好，大家好，这是 EK。上个赛季我用纯雷龙加冰晶的打法打进了世界前100，而这几天呢，我在研究一个更加稳定的打法，也就是这期视频将要介绍的。现在我已经用雷龙打到了世界结算前50，这几天打下来还是感觉非常稳定的。我感觉雷龙这个大方向应该没有问题，因为它本身的数值还是非常在线的，更别说1月更新之后还会加强。我现在的思路是将纯雷龙一字滑的打法和图腾双龙的打法结合起来，形成一种更加稳定的打法。能用投石就用投石，不能用投石就改为训练营或者大气球。就是因为我又可能用训练营，又可能用大气球，还有可能用投石，所以说我就没有带这个超级亡灵啊，带了这个大金龙，因为大金龙可以塞在大气球里面。带慢身的话可以解决一些针对性阵型，而双狂暴呢又是雷龙的必备法术，所以说在法术配置上选择减少了2瓶图腾。在之前纯一字滑的打法当中，这2瓶图腾一般拿来拉防空火箭的伤害，而现在也能有了女王，可以开局直接穿掉防空，也就因此可以把图腾法术节约下来了。取而代之的是更加具有控场效果的慢身，有了慢身之后，很多雷龙不好打的阵也可以平推了。雷龙带慢身跟双龙带慢身是2个不一样的打法，因为雷龙它不适合掉头，双龙它可以掉头，就是说双龙在推到中间的时候，它可以把这个龙脸上的多头给它直接慢住，但是雷龙不行，因为雷龙收尾能力很差，雷龙它就适合纯打推进，一路推过去。你的慢身最好不要慢住雷龙正在推进的那个目标，不然的话雷龙后续回头收不完的。这个阵的投石点并没有特别明显啊，就算硬投的话还会浪费很多图腾法术，更何况下个月图腾还要被削弱，所以说图腾投石车这种打法我们尽量别用啊，除非说特别赚的情况下我们再用图腾投石车，一般情况下我们用训练营加蛮王轻便就好了。这个女王我留着，因为轮流的女王下出来很容易死掉。这个女王呢最好不要开局直接放下来，除非说开局有特别好的这个点位可以穿。我这边的话看到有更好的点位，可以在这个后置下女王直接穿掉2个防空，然后把这一个右边的边断一下，把这个蛮王送到这个格子里边。这种阵呢我们金身尽量留在中圈部分啊，因为这种阵中圈很多雷的。雷龙的话它不像火龙很刚需落地金身来保住这个龙的状态，雷龙很多时候都是可以压金身的，因为雷龙这个东西它跟火龙不一样，火龙的数量越少输出就越少，但是雷龙的数量越少它的输出不会降低太多，因为1-2条雷龙加狂暴的伤害跟3-4条雷龙加狂暴的伤害是差不多的。They can look, but they just can't touch it. Bad girl, need a bad girl, need a bad girl. Cause the bad boys just don't cut it. 好，还有一点雷龙跟火龙不一样的就是火龙要尽量的收窄放，雷龙要尽量的铺开放，不要把雷龙全部聚在一坨放。雷龙的铺的面积一定要非常的大才行啊，因为雷龙放在一起会溢出。然后这个阵的话，我们可以发现这里有一个投石点，先下弓箭手探一下这个地方能不能放投石啊。如果说你不确定这个地方能不能放投石，就是说你不确定放在这边投石会不会被打到的话，你就放个弓箭手在这边测一下距离。如果说弓箭手没有事的话，这个投石车下来这个地方也不会有事的。这个阵我们反开啊，反开的话可以把金身很容易的留在中间，但是正开的话我们金身留不在中间了，雷龙就很容易吃黑雷直接死掉，然后喷不了中间的关键型建筑，而且我们的慢身是可以慢到后面的那个复活塔那边很重的火力的，所以说我们这个不会有很大的异性风险的。如果说你用了投石车的话，雷龙不要下在投石车的这一侧，雷龙我说的要铺开放，因为雷龙的数量很多，而且你把它扎堆放的话也没有什么意义，扎堆放的话是浪费雷龙的数量。你要做的就是把雷龙尽可能铺开来，如果说你铺开来的话，下来投入这一侧有些雷龙就会浪费掉。
这种3多头隔断的阵型是雷龙比较头疼的类型啊。这种阵的话，一般来说就有一个多头始终是顾及不到的，所以说我就带了个慢神来应对这种阵型啊。这种阵型的话，我们慢神就慢住其中一个雷龙他暂时处理不到的多头，我们等最后收尾的时候再来处理最后一个多头啊，这种是比较稳妥的。然后这个阵的话反开比较有风险，我们选择一个正开思路。正开的话，这边有2个吹风机对着大本的，所以说我们这个女王可以下在3点钟或者9点钟方向去穿掉这个吹风机，然后雷龙直接对着大本这边正开。这个阵的话，它外边的边特别厚啊，我们需要拿这个双王清一边，然后这样这个训练营去，或者说用投掷车去清另一边啊。这边我选择用投掷车，用训练营也是可以的。这边投掷车我们虽然说投了不赚，但是它主要就是一个清个边的作用啊，不用说它投多少的综合力。大本这下方呢，拿弓箭手探一下有没有电塔，有电塔的话是最好的，因为有电塔的话，它就可以把龙顺利的拉到这个大本这边去完成爆本操作。然后这个雷龙的话，我们不要全部下在其中一边，因为这个阵型它的边特别厚啊，我们要尽量把这个龙铺开。Maybe the stars fell into the sea. Maybe the tide took the words we never said. Maybe the night forgot how we used to lie. Time steals the moments we held so tight. Love too long, now we're drifting apart. We dance in the glow, pretending it's fate. Wore the same scars, called it escape. Now we float where the lost ones stay. Your shadow lingers too close today.接下来这个框架呢，可以正开也可以反开，但是正开的话，它有一个天然的优势，就是12点钟方向的对空火力不足，我们可以选择用狂暴加3条雷龙的方式去把本爆了，然后把剩余的雷龙铺在其他的2侧。我们这一个外圈的话，它有很多的边可以断，我们拿这一个男女王去断那一圈，拿训练营断最外面那一圈。慢神的话，慢一下后面雷龙打不到的建筑，最后再绕回来收。Empty smoke, thought forever was a place we'd find, but your absence paints my sky blind, 'cause missing you bends all the light. Loneliness hums these static nights. Your colors bleed into mine. A storm that never leaves the signs. Keep the silence you left here. Your words like a flame, soft but true. You asked me once, how did we lose? Oh yeah, this is how we love. This is how we love. This is love, yeah.这种阵的话有很多的外置综合力，我们可以拿投石车去投它们。投之前呢，我们先看好这些手比较长的建筑，我们确认好这个距离之后，再用这个投石车去投。同时呢，我们要注意啊，不要随便拿这个超球去点那些建筑啊。你拿超球去点那些建筑的同时，可能把这个城堡的援军拉出来。所以说，像这种外置的迫击炮，我们可以拿弓箭手去拉它。这个也是很早之前的一个投石车小技巧了。之前没有这个图腾法术的时候，都是拿弓箭手还有野蛮人这种小单位来拉的。现在18本的话也一样能用啊。
我们现在确定好距离之后，把这投掷车下在靠远一点的地方，然后拿这个弓箭手下在这个离迫击炮比较近的地方，这样反复去拉这个迫击炮。这样的话，我们就不用这个突人法术，也不用这个超球去打掉这个迫击炮了。这里拿超球打迫击炮的话，是会把这个援军拉出来的。我们这边投掷车投12点，雷龙的话扑另一侧。我们雷龙不要跟投掷车下来同一侧，这个投掷车就是拿来帮助收尾的。这边有骷髅出来了，拿亡灵清一下骷髅。这边的话，先下蛮王后下女王，不要先下女王，因为女王打得比蛮王快。女王如果说快速的把这边清完的话，女王的炮子会很快的被这个黑油塔打掉，而且这边边清完了也不会有龙飞到中间去，因为这边已经被清掉了。这边就是要让这边边清的慢一点，蛮王这边边清的慢一点，才会有龙飞进去爆本的。我们这边主力的龙飞在这一个火力比较靠外的一个地方，这边比较靠内的火力的话，我们分几条龙去清就可以了。主力龙靠外，然后分几条龙去爆本。冰冻的话，冰一下蛮王和女王这一侧，减少他们的压力。慢神的话，直接慢掉后面那一个多头，因为后面那个多头不是龙能立刻处理掉了，而且多头对龙的杀伤力是很大的。Run free and dive into the sky. Hear the wind crying out its prayer. Why are we so ashamed to be alive? Break the chains and our freedom's ours to take. Look behind your back. Chase a light when the world is getting darker. I have a dream where love's the only side. So take my hand, join the army of the shadows. Going harder, we are more than numbers. Standing in this shade. Going louder, we are all one color. Standing in their way.
light 'em up, tell me where you are, tell me where you are. Summer nights, some bright lights and the shooting stars, they break my heart. I'm calling you now, but you're not picking up. Shadows so close, if you're still in love. But let a mess, baby, in the dark. Show me where you are. Oh, love, how I miss you every single day when I see you on those streets. Oh, love, tell me there's a river I can swim that will bring you back to me. 'Cause I don't know how to love someone else. I don't know how to forget your face. Oh, love, gotta miss you every single day and night. So far away. So far away. It's breaking me, I'm losing you. We were far from perfect, but we were worth it. Too many fights and we cried but never said we're sorry. Stop saying you love me, you're calling me now, but I can't pick up. Your shadow's too close and I'm still in love. The summer's over now, but somehow it still breaks my heart. We could have had the start. Oh, love, how I miss you every single day when I see you on those streets. Oh, love, tell me there's a river I can swim that will bring you back to me. 'Cause I don't know how to love someone else. I don't know how to forget your face. Oh, love, gotta miss you every single day and night. So far away.